আসসালামু আলাইকুম। আমারে তো আপনারা চিনরা, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। সিলেটি channel, YouTube channel এবং পেজ যেটা আছে, এটার মাঝে নতুন একটা খবর অইলো গিয়া, আমরা ঈশা মিডিয়া পরিবারে এবং তারার দুইজন আর্টিস্ট লইয়া আমরা একটা নাটক করছি। নাটকর নাম অইলো গি নির্বাচনর বাজারো আগুন। বর্তমান সামনে যেহেতু নির্বাচন, আর কিছু মেসেজ দেওয়ার চেষ্টা করলাম যে তারপরেও যদি 1 লাখ মানষে দেখলে এক 10 জন মানষর মাথাত হামায় যে না, আসলে আমরা যেটা কররাম ভুল কররাম। আস্তা নাটক অইলো কমেডি, কমেডি নাটকর মাঝে লাস্টে একটা মেসেজ দিছি, আপনারা আশা করি ভালা লাগবো। আর নাটকটা যাইবো সিলেটি চ্যানেল ইউটিউব চ্যানেলও এবং সিলেটি চ্যানেল পেজও, যেগুর মাঝে আমরা আজকে লাইভ কররাম, আপনারা পাইবা। কারণ ঈশা মিডিয়া পরিবারে অভিনয় কররা, বিশেষ করি আমার আমজাদ নানা, মতই মিয়া, মনাই মিয়া, আফজল, মন্তাজ আলী, রমজান আলী। তো আপনারা পয়লা আফজলে কউক। আসসালামু আলাইকুম। প্রিয় দর্শক, আশা করি ভালা আছইন। আজকে আমরা সিলেটি নাটক ইউটিউব চ্যানেলও কাজ সিলেটি channel. Channel, sorry, Sylheti channel YouTube চ্যানেলও কাজ করছি আমরা। খুব সুন্দরও কাজ করছি, আগামীতেও কাজ পাইবা। আর আমরার লগে থাকবা, আর সিলেটি চ্যানেল ইউটিউব চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা, রাখলে আমরার সুন্দর সুন্দর নাটক পাইবা। আর আজকে যে নাটকটা আমরা করছি, খুব সুন্দর একটা নাটক, নির্বাচনী লইয়া আর কি। আর ভালা ভালা মেসেজও আছে আমরার নাটকগুলার মাঝে। তো আশা করি আমরার লগে থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরা যে নাটকটা করছি, বুঝার মতো একটা নাটক। ই নাটকটা আপনারা সম্পূর্ণ দেখবা, দেখলে দুই একটা জিনিস বুঝতা পারবা। আর নির্বাচন লইয়া নাটক, যেহেতু সামনেও নির্বাচন, আপনারা সবাই দেখবা। আর চ্যানেলটা সাবস্ক্রাইব করিয়া চ্যানেলটার লগে থাকবা। আসসালামু আলাইকুম প্রিয় দর্শক অকল, আপনারা জানইন আমরা ঈশা মিডিয়া টিমরে খুব বেশি মায়া করইন। আজকু যে চ্যানেলটার কাজ করছি আমরা, সিলেটি চ্যানেল ইউটিউব, আর নাটকটা খুব ভালা লাগছে আমার কেনে না, নির্বাচনী ব্যাপার স্যাপার লইয়া নাটকটা, কাহিনী খুব সুন্দর। আপনারা অউ চ্যানেলও দেখবা, পাইবা নাটকটা, আর আমরার লগে সবসময় থাকবা, অউ চ্যানেলও আমরারে পাইবা। রিকোয়েস্ট, আপনারা ই চ্যানেলটা সাবস্ক্রাইবার করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম সুধী দর্শক, আপনারা, আমরা ঈশা মিডিয়ার পক্ষ থাকি একটা নাটক করছি সিলেটি চ্যানেল। কটাই মিয়া সাব যেখানো আছইন, প্রত্যেক নাটকরই একটা ভালা মেসেজ আছে। এই নাটকও অত্যন্ত সুন্দর একটা মেসেজ আছে, আপনারা দেখবা, আমি এই আশাবাদ ব্যক্ত রাখি। আসসালামু আলাইকুম। ওকে, আপনি কই দিন? আসসালামু আলাইকুম, আমি মোহাম্মদ শফিকুল ইসলাম। আপনারা হয়তো আমার ফেসটা চিনরা, আমি সিলেটি চ্যানেলর বর্তমানে বাংলাদেশর ডিরেক্টর। আর আজকে আমরা আইছি, আমরার কটাই মিয়া ভাইর লগে আমরা শুটিং করলাম। তারার মতো দক্ষ টিমর সাথে কিছুটা আমি চেষ্টা করছি আগে আপনারারে এই নাটকর মাঝে একটু অংশগ্রহণ করছি। তো তারার লগে অভিনয় করাটা তো ধৃষ্টতা, তারপর আমি চেষ্টা করছি, ইনশাল্লাহ আপনারা দেখবা এবং সিলেটি চ্যানেলর সাথেই থাকবা। আপনারা জানইন যে শাহেদ মুশাররফ কটাই মিয়া ভাই এ যাবৎকাল যতটা নাটক করিয়া গেছইন, তান প্রত্যেকটা নাটকর মাঝেই কিছু শিক্ষণীয় বিষয় থাকে। ইনশাল্লাহ তারই ধারাবাহিকতায় নির্বাচনের বাজারে আগুন, এই নাটকর মাঝেও আপনারা অনেক কিছু শিক্ষণীয় পাইবা, অনেক মেসেজ পাইবা। নির্বাচনর অবস্থা এবং সময়কালও যে আমরার সামাজিক যে অবক্ষয় এবং যে সমস্যাগুলা আমরা ফেস করি, এগুলা এই নাটকর মাঝে আপনারা জানবা। তো আপনারা আমরার লগে থাকবা, সিলেটি চ্যানেলর সাথে থাকবা। ইনশাল্লাহ শাহেদ মুশাররফ কটাই মিয়া এবং তান দক্ষ টিমরে লইয়া আমরা আগামীতে আরও সামনের দিকে আগাইমু। সবাই তারার লাগি দোয়া করবা, আমরার সিলেটি চ্যানেলর লাগি দোয়া করবা। সবাই ভালা থাকবা, সুস্থ থাকবা। ধন্যবাদ। আসসালামু আলাইকুম, আমি আপনারার মন্তাজ আলী। আসলে আজকে যে নাটকটা করছি, এই চ্যানেল, ইউটিউব চ্যানেলর নাম অইলো গি সিলেটি চ্যানেল। খুব সুন্দর একটা নাম, আপনারা যে বা যারা দেখছইন বা সাবস্ক্রাইব করি রাখছইন। তো আমরা সিলেটি নাটক করি, আমরা সিলেটর বিভিন্ন চ্যানেলও, আমরা ঈশা মিডিয়ার পরিবার, আমি নিয়মিত ঈশা মিডিয়ার একজন সদস্য। ঈশা মিডিয়ার পরিবারও যে বা যারা আছি, আমরা অনেক চ্যানেলও বিভিন্ন লাখান কাজ করি, আপনারা জানইন, কারণ অনেক দর্শক আছইন বিভিন্ন, মানে, পৃথক পৃথক আলাদা। তবে সিলেটি কটাই মিয়ার নাটক পাইলেও যে কুনু চ্যানেলও দেখইন যেন হামাইলেও আপনারা গিয়া খুব ভালা ভালা কমেন্ট করইন, আমরারও ভালা লাগে। এর লাগি আমরা একটা নাটক করছি আজকে, নির্বাচনর বাজারো আগুন। ই নাটকটা যাইবো সিলেটি চ্যানেল ইউটিউব চ্যানেলও, আপনারা সকলে সাবস্ক্রাইব করবা। আর বাদ বালা আশা করি আমরা যতটুকু চেষ্টা করছি আপনারারে দিবার, বাদ বাকি আপনারা বুঝবা, বিবেচনা করবা, আমরারে কমেন্টর মাধ্যমে জানাইবা। আর সিলেটি চ্যানেল ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা, আমরার লাগি দোয়া করবা, আর ঈশা মিডিয়া টিমর লাগি দোয়া করবা। যতদিন আছি এখন আপডেট কিছু দেওয়ার চেষ্টা করমু, ওখান রাখিয়া আপনারা আমরারে সমর্থন করবা। ভালা থাকবা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি প্রথমে মুবারকবাদ জানাইরাম সিলেটি চ্যানেল ইউটিউব চ্যানেলর এবং পেজর যারা আমরার লগে আছলা অতদিন তারারে। সেই সাথে ধন্যবাদ জানাইরাম যারা আমরারে পছন্দ করইন, করিয়া নাটক দেখইন, তারারেও ধন্যবাদ জানাইরাম। আজকে আসলে আমরার খুব ভালা লাগছে, আগে কইলিছইন সবেউ। তো তো আমি একটা রিকোয়েস্ট করমু, সিলেটি চ্যানেলো তারা ধারাবাহিকভাবে নাটক ছাড়বা, শুরু করছইন হয়তো আমরা ঈশা মিডিয়া টিমর মাধ্যমে। আমরা বিশ্বাস করি যে ঈশা মিডিয়া টিমর মাধ্যমে যে কাজটা তারা শুরু করছইন, এই কাজর ধারাবাহিকভাবে তারা একটা বালা একটা কিছু পাইতা। আর আপনারার মতো দর্শক যে বা যারা এই মুহূর্তে দেখরা বা পরেও দেখবা, এরা যদি লগে থাকইন, ইনশাআল্লাহ সিলেটি চ্যানেল কুনু সময় বইতো না, ইনশাআল্লাহ অনেক দূর এগিয়ে যাইবো। আমি বিশ্বাস করি, যেহেতু আমার মামা সিলেটি নাটকর একজন কর্ণধার, তো ঈশা মিডিয়ার অন্যতম নক্ষত্র, যার মাধ্যমে আমরা কাজ শিখলাম, তানর হাত ধরি যেহেতু সিলেটি চ্যানেলে যাত্রা শুরু করি লাইছে নাটকর মাধ্যমে, ইনশাআল্লাহ আগামীতে অনেক দূর এগিয়ে যাইবো। আর সব লগে থাকলে ইনশাআল্লাহ সম্ভব অইবো। আমি বিশ্বাস করি আমরার এই যারা দর্শক আছইন সব লগে থাকবা। আর যদি লগে থাকইন, একটা লাইক দেউক্কা, একটা কমেন্ট দেউক্কা, আর সিলেটি চ্যানেল ওগু ইউটিউবটা একটু সাবস্ক্রাইব করি রাখউক্কা, নাটকটা আওয়া মাত্র যাতে পাইলে। সবর প্রতি মুবারকবাদ জানাইরাম, আমরার লাগি সবে দোয়া রাখবা, সবর কাছ তনে বিদায় নিলাম। আসসালামু আলাইকুম। আমি যে কথাটা কইতাম চাইরাম আরবার, যারা নির্বাচন আইয়া হারলে মোটামুটি পয়সার লাগি দৌড়াদৌড়ি করইন, নাটক দেখিলাইবা, কিছু কৌশল আছে, খাইতা পারবা, খারাপ অইতো নায়। আপনারারেও কইরাম, আপনারার লাগিও সুব্যবস্থা রইছে এই নাটকর ভিতরে। আর যারা পয়সা বাটইন, কিলা কিলা বাটতা, কিলা কিলা নিতা, আপনারার লাগিও সুব্যবস্থা আছে। আর যারা কুদাম খাদাম দেইন, মানে হারাম পথে নায়, আপনারার লাগিও সুব্যবস্থা আছে। আমরা তিন শ্রেণীর মানুষর লাগি ইটা করছি, বুঝছইন নি? বাদে যেরা টেকা খাইন, তাইন উলা খাইন আর কি। আর যেরা টেকা বাটইন, তাইনও মোটামুটি একটা শর্মিন্দা অইন। আর যারা যোগ্য প্রার্থী আছে, তারারেও আমরা বর্তমানে এই নাটকর মাধ্যমে খুঁজরাম, আপনারার মতো প্রার্থীর দরকার। এর লাগিয়া আজকে বেশি মনোর আমার শাহেদ আলী ভাইর কথা, ফয়সল ভাইর কথা, স্বপ্নডেউ সমাজ কল্যাণ সংস্থা, তারা একটা এই সিলেটি চ্যানেলর লগে জড়িত। এই স্বপ্নডেউ সমাজ কল্যাণ সংস্থার প্রতিটা সদস্যরে আমি চিনি, সবর কথা আজকে মনোর, তারাও যদি থাকতা আজকে, যেহেতু আমার এলাকা শুটিং করার লাগি হকল আইছইন না, তারা দুইজন আইছইন, বিশেষ করি আমার জুনেদ ভাই আইছইন, আর ফয়সল ভাই এবং শাহেদ ভাই, তারা তো প্রবাসো থাকইন। আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারা সবর লাগি দোয়া করবা। বিশেষ করি আমি আবারও কইরাম, নাটকর নাম সিলেটি চ্যানেলো নাটকটা আইবো, নাটকর নাম অইলো গিয়া নির্বাচনর বাজারো আগুন, নির্বাচনর বাজারো আগুন, নির্বাচনর বাজারো আগুন। আসসালামু আলাইকুম। আসসালামু আলাইকুম। সিলেটি চ্যানেলর সকল ফলোয়ার্স, ভিউয়ার্স যারা আছইন, সবাইরে বার্তা দেওয়ার লাগি আমরা লাইভো আইলাম। তথ্য, চিত্র, বিনোদন এবং বিভিন্ন খবর নিয়া আমরার পথ চলা সিলেটি চ্যানেলর। তো আমরা দীর্ঘদিন ধরি ঈশা মিডিয়া পরিবারর লগে নানাভাবে যুক্ত অই গেছি, আপনারা জানইন। এর আগে দেখছইন শাহেদ মুশাররফ কটাই মিয়া ভাই বিভিন্ন সময় আমরার বিভিন্ন প্রোগ্রাম থাকি শুরু করিয়া বিভিন্ন সময় সিলেটি চ্যানেলো আপনারা শাহেদ ভাইরে দেখছইন। তো বর্তমান সমাজ ব্যবস্থা চিন্তা করি এবং সময় উপযোগী একটা নাটক, যে নির্বাচনর বাজারো আগুইন, এই নামে একটা নাটক আপনারার সামনে আমরা খুব শীঘ্রই নিয়া আইরাম ইনশাল্লাহ। তো আপনারা আগামী মাসর শুরুর দিকে আমরার ইউটিউব চ্যানেলো ইনশাল্লাহ নাটকটা পাইলিবা। তো সব আমরার লগে থাকবা, সিলেটি চ্যানেলর লগে থাকবা, আর আরও বালা বালা কিছু আপনারারে দেওয়ার চেষ্টা করমু আমরা সবসময়। ধন্যবাদ সবরে, সালামু আলাইকুম।